สวัสดีค่ะ สวัสดีเอฟซีทุกหม่องทุกบ่อน สวัสดีเอฟซีทั้งชมที่อยู่ต่างแดน สวัสดีเอฟซีพลังเงียบ สวัสดีเอฟซีสาวน้อยเพชรบ้านแพง สวัสดีเอฟซีหลาน้อยอุ๋งอิ๋ง ป๊าด พี่น้อง เมื่อวานไปเจอคลิปหลายคลิปแฮงสำหรับศิลปินในองค์กรเอง หรือว่าคลิปของคน ไม่ว่าจะเป็น JO1 JO2 เนาะ ที่ติดตามสาวน้อยเพชรบ้านแพง เมื่อวานนี้สาวน้อยเพชรบ้านแพงแสดงที่เขมราฐ จังหวัดอุบลราชธานี พี่น้องเอฟซี ไปเจอคลิปเพิ่น ไปเจอเอฟซีแบบ จั่งใดล่ะ รุ่นใหญ่เลย ยายเฒ่า เพิ่นว่า ได้ยินแต่ไอ้ลูกหลานเห็นว่าสาวน้อยเพชรบ้านแพงมาอยู่ไส ไปเบิ่งว่าซั่น เพิ่นว่า ก็เลยไป มื้อนี้ไปแสดงอยู่บ่ใกล้ๆ บ้าน คุณยายก็เลยมาปูสาดถ่าพี่น้อง มาปูสาดถ่าช่องหลักเนาะ นะ ช่องหลัก ไปสัมภาษณ์ บาดทีนี้ เอ้า พี่น้องเอฟซี ป๊าด คุณยายว่า ได้ยินแต่คำเขาเล่าลือแท้ เพิ่นว่า อยากเห็นเด้ มันเป็นจั่งใด เพิ่นว่า มาเบิ่งกับตาให้มันฮู้ เพิ่นว่า ป๊าด เอฟซี สุดยอดอีหลี เอ้า เฮาไปเบิ่งตอนที่ไอ้แอดมินเนาะ แอดมินช่องหลักช่องใหญ่ เพิ่นไปเจอ เพิ่นไปสัมภาษณ์คุณยาย วัย 70 กว่าพี่น้อง เพิ่นว่า เอาไปฟังเพิ่น ไอ้คุณยายเว้า พี่น้องเว้าพูดถึงสาวน้อยเพชรบ้านแพง ว่าเป็นแบบใด โอ้ คุณยายน่าฮักแฮง เอาพี่น้องไปเบิ่งกันค่ะ มาเบิ่งหมอลำ มาเบิ่งหมอลำ เจ๊จักปีแล้วนี่ 79 79 จ้า ป๊าด เคยเบิ่งจักเทื่อไหม เคยเบิ่ง บ่เคยเบิ่ง แต่ว่าอยากมาเห็นนั่น แม่นบ่ เออ วิชาเพิ่นลือแท้ๆ จักว่า เพิ่นชาเพิ่นลือว่าจั่งใด เออ ว่าม่วนว่าอัน โอ้ย ไผก็ชม แม่นบ่ ชอบ เออ ฮู้จักอุ๋งอิ๋งบ่ อุ๋งอิ๋งอะ ฮู้ อันนั้นฮู้ ฮู้แต่ในโทรศัพท์ ชื่อนี่ล่ะ ฮู้ชื่อ ในโทรศัพท์ เขาก็ดังแท้ๆ ไผก็อยากมา แม่นบ่ครับ เออ ไผก็อยากมา อัน เบิ่งมาอันนี้นะ ว่าม่วนว่าอีหยัง แม่นบ่ครับ เออ ก็เลยอยากลองมาเบิ่งว่าติ เออ ม่วนว่าซั่น เบิ่งสิเหลียวอันตาเห็นดีอยู่บ่ เห็นอยู่ ยังแข็งแรงอยู่เนาะ 80 แล้ว แต่ว่าอัน โอ้ย จะเป็นภาษาเพิ่นลือได แม่นบ่ เออ ชาลือแท้ๆ อันวงนี่ว่าซั่น เลยอยากมาเบิ่ง พวก เออ พวกลูกพวกหลานก็ยังมา คุณยายก็น่าฮักแฮงเนาะ เพิ่นว่าอยากมาเห็นกับตา คือได้ยินแต่คนเขาเล่าเขาลือแท้ ว่าซั่น อยากมาเห็นกับตาแฮง เพิ่นว่าแสดงอยู่ใกล้บ้าน เพิ่นก็เลยมา ป๊าด เพิ่นก็ใจเอาคัก คุณยายสุดยอดอีหลีเนาะ ขออนุญาตเด้อ เอฟซี เก่งมากๆ เลย 70 กว่า เอาว่า อย่าให้เขาได้เว้าได้ เพิ่นว่า ฟังคำเว้า เพิ่นว่า ได้ยินแต่เขาซาเขาลือแท้ สาวน้อยเพชรบ้านแพง เพิ่นว่า ลูกหลานไปไกลอยู่ไสก็นำเบิ่ง มาเบิ่งใกล้ๆ บ้านก็เลยสิมาเบิ่งให้เห็นกับตา เพิ่นว่า คุณยายเนาะ เอฟซีตัวจริงอีหลี แล้วที่ยิ่งไปกว่าหั้นพี่น้องเอฟซี ที่หน้างานเพิ่นเอารูปอีหล่าน้อยแปะไว้ เป็นตอนที่สมัยอีหล่ามาร้องเปิดหมวกอยู่เขมราฐตรงนี้เลย เห็นภาพอีหล่าอุ๋งอิ๋งแปะไว้อยู่หน้างาน โหย เห็นแล้วขนลุก จากมื้อนั้นจนมามื้อนี้ คนที่มายืนเปิดหมวกตัวนี้ได้ยืนอยู่เวทีอันทรงเกียรติ เวทีที่อลังการ เวทีที่ทำให้คนรู้ สำหรับเด็กน้อยคนนี้เนาะ ได้โด่งดังจนมีชื่อมีเสียง จากที่มันยืนเปิดหมวกกับหมู่ กับมื้อนี้อีหล่าก็มาแสดงตรงนี้ ยืนอยู่เวทีอันทรงเกียรติ ยืนอยู่เวทีที่ทำให้คนรู้จักหลายๆ คนทั่วโลก สำหรับอุ๋งอิ๋งเพชรบ้านแพง อีหล่าบ่ธรรมดา ได้เดินก้าวตามฝันเจ้าของจนมาฮอดมามื้อนี้ สุดยอดอีหลี เป็นซุปตาร์ระดับแนวหน้าไปแล้ว สำหรับอีหล่าน้อยอุ๋งอิ๋งเนาะ อีหล่าก็คือเก่าคือเดิม เปลี่ยนแปลงคือสวยขึ้น เก่งขึ้น แต่ว่าความมุมานะ ความกตัญญู ความอิหยังอีหล่ายังคือเก่า สำหรับอุ๋งอิ๋งเพชรบ้านแพง เป็นจั่งใดพี่น้องเอฟซี คิดเบิ่งจากภาพที่เห็นตอนยืนร้องเพลง ไป กับตอน ณ จุดๆ นี้ วันนี้อีหล่า เอา เฮาไปเบิ่งภาพช่วงอีหล่าแสดงคอนเสิร์ต แล้วเฮาสิตัดให้เบิ่งตอนอีหล่า ระหว่างช่วงที่ร้องเพลง เปิดหมวกกับหมู่เนาะ ณ จุดๆ นี้ กับช่วงที่คอนเสิร์ต มันแบบ มันเห็นแล้วมันขนลุกพี่น้องเอฟซี ขนลุก บ่น่าเชื่อว่าเด็กน้อยคนหนึ่งที่เคยมายืนร้องเพลงเปิดหมวก ณ จุดนี้ ตอนนี้ได้กลายเป็นซุปตาร์ มีชื่อเสียงไปแล้ว สำหรับน้องอุ๋งอิ๋ง เพชรบ้านแพง อีหล่ามาไกลอีหลีเนาะ ตอนนี้อีหล่าลอยลมบนไปแล้ว พ่อแม่เอฟซีให้การสนับสนุนเต็มที่ สำหรับน้องอุ๋งอิ๋ง เพชรบ้านแพง อ่ะ ไปเบิ่งกันจ้า ในชั่วโมงนี้ก็คือบ่มีไผบ่รู้จักอุ๋งอิ๋ง เพชรบ้านแพง อีหล่าก็ยังคือเก่าคือเดิม แล้วก็วันที่ 30 เนาะ อีหล่าก็สิมีงานคอนเสิร์ตที่บ้านอีหล่าเอง เป็นเจ้าภาพที่บ้านหนองคูเนาะ ผู้ใดอยู่ใกล้อยู่ไกลก็ไปฝากติดตามเนาะ ฝากไปเบิ่งงานที่ใกล้สิถึงนี่แหละ วันที่ 30 เนี่ยก็สิงานที่บ้านอีหล่า บ้านหนองคูเนาะ อีหล่าก็เป็นจัดผ้าป่า เฮ็ดให้กับบ้านเจ้าของนี่หลายรอบแล้วเนาะ สำหรับน้องอิ๋ง ก่อนหน้านี้ก็เป็นกฐิน อีหล่าก็จ้างหมอลำสาวน้อยเพชรบ้านแพง ที่อีหล่าแสดงมาให้พ่อแม่ทางบ้านได้เบิ่ง งานนี้ก็คือกันวันที่ 30 เนาะ ผู้ใดบ่ทันได้ซื้อบัตร น่าจะปิดจองไปแล้ว เพราะปิดจองวันที่ 30 เห็นพ่อเอกเพิ่นว่าเนาะ หลังจากนี้ก็ไปซื้อหน้างานเอาเนาะ สำหรับมื้อนี้ไผบ่ทันติดตามก็ฝากติดตามไว้ด้วยเด้อค่ะ ฝากติดตามกดเป็นกำลังแรงใจ ฝากกดไลค์กดแชร์ให้ด้วย สำหรับวันนี้ก็สวัสดีค่ะ